মিজানুর রহমান আজহারি হুজুররে লইগিরি আবার বিতর্ক শুরু অইয়্যে। এই বাঙালি জাতি হারাপ, বাস্তব হইজ্যি, এই বাঙালি জাতি হারাপ, কাউ বয়। আঁই আবার মিজানুর রহমান আজহারির ফক্ষে হইজ্যি ন, বাস্তবতা বুঝিবে, হ্যাঁ? নবীর বিরুদ্ধে ইবা যে অউক গই, ইবা যে অউক গই, নবীর বিরুদ্ধে কিছু হইলে ইবারে আঁরা ন মানি, ইয়ানই বাস্তবতা। কাউ বয়, কাউ বয় ইংলিশর মাঝে হই, আসলে নবীরে অপমান গইজ্যে দে ন, নবীরে অপমান গইজ্যে দে ন, নবীরে ছোড গইজ্যে দে ন, কাউ বয় ইংলিশর মাঝে চলি আইস্যে দে এরি। এতল্লা বুলি ইয়ান লইগিরি কিছু মানুষে মিছিল গরে, মিটিং গরে, সমাবেশ গরে, বাস্তবতা বুঝিবে। উগ্গা আলেম, প্রকৃত আলেম, যিবার মাহফিল ইবারে ভালোবাসে যেই, ইবার মাহফিলর মাঝে লক্ষ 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 মানুষ আইয়্যে যে মাহফিল ফুনিবাল্লা, বাস্তবতা বুঝন পারিবো। আচ্ছা, আঁরা বাঙালি জাতি আসলে হারাপ। আলেমের বিরোধিতা, আলেমের বিরোধিতা, বিরোধিতা, হ্যাঁ, ইয়ান মানি নবীর বিরুদ্ধে যদি আসলেই যদি মিজানুর রহমান আজহারি নবীর বিরুদ্ধে নবীরে অপমান গরি থাকে, তইলে অবশ্যই ইয়ানর প্রতিবাদ আঁরা গইজ্যুম, ঠিক আছে। ইয়ান তো বাজি ডাইরেক্ট ন হয়, ডাইরেক্ট হই দে না, নবীরে অপমান গইজ্যে নয়, কাউ বয় চলি আইস্যে দে এরি, কাউ বয় চলি আইস্যে দে এরি, আঁরা নবীর ছঅল ছরাই, আঁরা নবীর ছঅল হই, তই মূলত যদি অবাস্তব কিছু অই থাকে, তইলে ঠিক আছে মাইন্যুম। যিবা আঁরার মাহফিল গরে দে নবীর হতা লই, আল্লাহর হতা লই, তে ইবা কিল্লা অপমান গইত্তো, ইবা কিল্লা অপমান, বাস্তবতা বুঝিবে, বাস্তবতা বুঝন দরকার। ইয়া বেগ্গুনে ফালার, যার গই ইয়ান ইতে ভিডিও বানার, উইতে ভিডিও বানার, মিজানুর রহমান এন হইয়্যে, তন হইয়্যে, আবি যাবি আছে, আছে কিন্তু বাস্তবতা বুঝিবে। আলেমের বিরোধিতা ন গইজ্যো, কিছু কিছু আলেম আছে, তাফারলিঙ্গে আলেম, নাটকবাজ আলেম, নাটক গরি গরি এরি মাহফিলর মাঝে নাটক গরিবো নি, আর আলেমের ফিছু ফিছু বাঁশ দিবো। এ তার হাম অইলদে এগিন, বাস্তবতা বুঝিবে। প্রকৃত আলেম, আল্লাহ তোঁয়ারে জ্ঞান দিয়্যে, আকল দিয়্যে, বুদ্ধি দিয়্যে, শক্তি দিয়্যে, ইন্দি চিন্তা গরো। প্রকৃত আলেম হইবে, হইবে মানুষে ভালোবাসের, ইয়ান অইলদে বাস্তবতা। কিছু কিছু আলেম আছে দে, দুটিক্কা আলেম, দুটিক্কা আলেম, এলম কালাম কিচ্ছু নাই, ফিছু লাগিবো শুধু অন্য আলেমের। বাস্তবতা বুঝিবে, বাস্তবতা বুঝন দরকার। আরো শেষ জমানার মাঝে আলেমে আলেমে বাজিবো হইয়্যে দে না, এই বাজি দে এগিন এরি, বাজি দে এরি। লক্ষ লক্ষ মানুষ এই দুইয়ে মাহফিল গইজ্যে, এক্কান যশোরর মাঝে আরেক্কান চকরিয়ে, এই চকরিয়ে পেকুয়া, দুইয়ে মাহফিল লক্ষ লক্ষ মানুষ এই হার মাহফিলত, আজহারির মাহফিলত, ইয়ানই বাস্তবতা। ইয়া আছে ফিছুদি হালি, নবীরে অপমান গইজ্যে, এন গইজ্যে, তন গইজ্যে, উদো, উদো, নবীরে অপমান গইজ্যে দে। কাউ বয় ইয়ান হইয়্যে ঠিক আছে, এ নবীরে অপমান গরি হইয়্যে দে ন বাজি। এ নবীরে অপমান, তোঁয়ারা অশিক্ষিত দে, শিক্ষিত মানুষ অইলে জিনিস ইয়ান বুঝদে, অপমান ন গরে। যাক, বেগ্গুন ভালা থাকিবে, ধন্যবাদ।